白蘭外來植物。苦蓮外來植物2至3枚期數乳狀複葉。大葉相思、馬占相思外來植物單葉互生。黃中大黃椰子外來植物。黑板樹、糖膠樹外來植物單葉輪生。柳葉桉、串錢柳外來植物葉互生。大花紫薇外來植物單葉互生。八角楓香港原生植物。烏桕香港原生植物，葉柄頂端具2個線體，單葉互生。高山榕外來植物。濕地松、愛氏松外來植物，裸子植物，針形葉。福羽葉聯樹外來植物，2回乳狀複葉互生。木荷香港原生植物，單葉互生。鐵刀木外來植物，1回乳狀複葉互生。印度榕、印度橡樹外來植物。大琴葉榕外來植物。水石榕外來植物。地涌金蓮。節節草分枝木賊香港原生植物。紅雞蛋花外來植物單葉互生。雞蛋花外來植物單葉互生。東方紫金牛外來植物。黃牙果香港原生植物，單葉對生。蝦仔花外來植物。十字架樹外來植物，葉束生於小枝上，小葉3枚，葉柄巨刺。銀葉樹香港原生植物，單葉互生。